నమస్కారం. యాదేవి సర్వభూతేషు బుద్ధిరూపేణ సంస్థిత నమస్తస్యై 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 నమో నమః. యాదేవి సర్వభూతేషు శ్రద్ధారూపేణ సంస్థిత నమస్తస్యై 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 నమో నమః. విద్యలకు అధిదేవత సరస్వతీ తల్లి. ఆ తల్లి లేనిదే ఈ సకల చరాచర సృష్టి యావత్తూ కూడా మనగలగదు. మరి ఆ తల్లి యొక్క కృపా కటాక్ష వీక్షణాలు కలగాలంటే సరస్వతీదేవిని కొలిస్తే అష్టైశ్వర్యాలతో పాటు సకల విద్యలు జ్ఞానం వస్తాయని పురాణవచనం. మరి ఆ పరంపరలో భాగంగా భక్తి టీవీ సభక్తిగా సమర్పిస్తున్న సరస్వతీదేవి అలంకారంలో సాక్షాత్కరిస్తున్నారు. సరస్వతీ తల్లిని కొలవడం ద్వారా వనుగురే ప్రయోజనమేంటో చక్కటి ప్రవచనామృతాన్ని, అలాగే అష్టోత్తర శతనామావళిని, అలాగే సరస్వతి అష్టకాన్ని, అలాగే శ్రీ లలితా సహస్రనామ స్తోత్ర పారాయణాన్ని మనందరి చేత కూడా అనుసంధానం చేయించేందుకు మనతో పాటు ఉన్నారు ప్రముఖ ఆధ్యాత్మికవేత్త కాకునూరు సూర్యనారాయణమూర్తి గారు. వారికి మీ అందరి తరపున, భక్తి టీవీ తరపున భక్తిపూర్వక నమస్సులు. తెల్లని వస్త్రాలతో, చేతిలో వీణతో, ఓ పక్క చదువుల తల్లిగా మనకు సాక్షాత్కరిస్తుంది ప్రాంగణంలో అమ్మవారు. ఆ అమ్మవారి సమక్షంలో పవిత్రమైన దీపారాధన చేయవలసిందిగా అర్చకవరేణ్యులు రాజీవ్ శర్మ గారికి, కాకునూరి సూర్యనారాయణమూర్తి గారికి వినతి. ఓం శ్రీమన్మహాగణాధిపతయే నమః. శ్రీ మహాసరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం ఉద్దీప్య పగ్నన్నిరృతిం మమ పశోగుశ్చ మహ్యమావహ జీవనం చ దిశో దశ. సాధ్యం త్రివర్త సంయుక్తం హన్నినా యోజితం ప్రియం గృహానమంగళం దీపం త్రైలోక్యతిమిరాపహ. భక్త్యా దీపం ప్రయచ్ఛామి దేవాయ పరమాత్మనే త్రాహి మాం నరకాద్ఘోరా దివ్యజ్యోతిర్నమోస్తుతే. దీపలక్ష్మ్యై నమః. అష్టోత్తర శతనామావళి నిర్వహించుకోబోతున్నాం. దానికి ముందుగా మరి ఈరోజు అలంకారయుక్తంగా దర్శనమిస్తున్నారు అమ్మవారు సరస్వతీదేవి రూపంలో. మరి ఈ అలంకారానికి ఉన్న విశిష్టత ఏంటో చక్కటి ప్రవచనామృతం ద్వారా అందించవలసిందిగా కాకునూరి సూర్యనారాయణమూర్తి గారికి మనవి. బ్రహ్మపురాణము, బ్రహ్మాండ పురాణము, స్కాంద పురాణము, శివపురాణము, ఇలా అనేక పురాణాలలో సరస్వతి ప్రాభవాన్ని, వైదుష్యాన్ని వర్ణించేటటువంటి అనేక స్తోత్రాదులు ఇవన్నీ కూడా ఉన్నాయి. శారదా శారదాంభోజ వదన వదనాంబుజే, అమ్మవారు హంసవాహిని. పాలని నీటిని ఏ విధంగా మనం వేరుగా చూచేటటువంటి శక్తిని ఆ హంసలో గమనిస్తామో, లోకములో ఉండేటటువంటి మంచి చెడు వీటిలో చెడుని విడిచిపెట్టి మంచినే స్వీకరించాలి అనేందుకే ప్రతీకాత్మకంగా అమ్మ చేతిలో అమ్మ వాహనంగా సమస్త ఆభరణాలు కూడా తెల్లనివిగా ఉంటాయి అంటూ పోతనామాచ్యుల వారు వర్ణిస్తారు. తెల్లని చీర కట్టుకోవడము, తెల్లని పాలు ఆహారంగా పదార్థంగా స్వీకరించడము, ఆమె చేతిలో ఉండే అక్షమాల, జపమాల కానీ, వీణా, ఇతర విశేషాంశాలన్నీ కూడా కానీ ఈ దేహానికి ప్రతీకాత్మకంగా ఉండేవే. యా కుందేందు తుషారహార ధవళ అని వర్ణించినా, లేక సరస్వతీ నమస్తుభ్యం అని చెప్పినా, పుస్తకం చేతిలో పట్టకంటే పూర్వం మన మస్తకంలో ఆ తల్లిని కూర్చుండబెట్టుకోవాలి. కూర్చునే శక్తిని అమ్మ మనకు ఈ విధంగా అనుగ్రహిస్తుంది. సరస్వతీదేవిని పూజ చేస్తే బుద్ధి, బలము, యశస్సు, కీర్తి, విజ్ఞానము ఇవన్నీ కూడా లభిస్తాయి అని మనకు వేదం కూడా వర్ణిస్తుంది. అమ్మవారి గురించి ఎంత చెప్పినా తనివి తీరదు, కానీ స్తోత్రం కూడా చెయ్యాలిగా, ధ్యానం కూడా చెయ్యాలిగా, లలిత సహస్రనామావళి కూడా చెప్పాలిగా. కనుక ఆ పనులకు మనం ఉపక్రమిద్దాం. ఒక్కసారి రెండు చేతులు జోడించి ఓం ఐం సరస్వత్యై నమః. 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 ఇలా మనసులో నిలుపుకుందాం. ఆ అమ్మ అనుగ్రహంతో ఆరోగ్యం పొందుదాం, ఆనందం పొందుదాం, ఐశ్వర్యం పొందుదాం, అందరి క్షేమాన్ని కోరుదాం అని సంకల్పం చేస్తూ అమ్మవారిని అష్టోత్తర శతనామావళి మనం చెబుతూ స్వర్ణ పుష్పములతో అమ్మవారిని అర్చన చేద్దాం. స్వర్ణ పుష్పములతో చేసే అర్చనలో మనమంతా కూడా పాలు పంచుకోవడం మన అదృష్టంగా భావన చేస్తూ ప్రత్యక్షంగా వీక్షించే మీరందరూ కూడా ఓం ఐం సరస్వత్యే నమః, ఓం ఐం సరస్వత్యే నమః అన్న నామాన్ని ఇక్కడ మేము ఈ నామం చెప్పిన తర్వాత నమః అని అనగానే మీరు మనస్సులో ఐం సరస్వత్యే నమః అన్న ఆ శబ్దాన్ని పలికితే అమ్మకు స్వర్ణ పుష్పాన్ని సమర్పించేటటువంటి భాగ్యంలో మీరు కూడా పాల్పంచున్నట్లుగా మనం సంకల్పం చేద్దాం. ఓం ఐం సరస్వత్యై నమః. ఓం ఐం సరస్వత్యై నమః. ఓం మహాభద్రాయై నమః. ఓం మహాభద్రాయై నమః. ఓం మహామాయాయై నమః. ఓం మహామాయాయై నమః. ఓం వరప్రదాయై నమః. ఓం వరప్రదాయై నమః. ఓం శ్రీప్రదాయై నమః. ఓం శ్రీప్రదాయై నమః. ఓం పద్మనిలయాయై నమః. ఓం పద్మనిలయాయై నమః. ఓం పద్మాక్ష్యై నమః. ఓం పద్మాక్ష్యై నమః. ఓం పద్మవక్త్రాయై నమః. ఓం పద్మవక్త్రాయై నమః. ఓం శివానుజాయై నమః. ఓం శివానుజాయై నమః. ఓం పుస్తకభృతే నమః. ఓం పుస్తకభృతే నమః. ఓం జ్ఞానముద్రాయై నమః. ఓం జ్ఞానముద్రాయై నమః. ఓం రమాయై నమః. ఓం రమాయై నమః. ఓం పరాయై నమః. ఓం పరాయై నమః. ఓం కామరూపాయై నమః. ఓం కామరూపాయై నమః. ఓం మహావిద్యాయై నమః. ఓం మహావిద్యాయై నమః. ఓం మహాపాతకనాశిన్యై నమః. ఓం మహాపాతకనాశిన్యై నమః. ఓం మహాశ్రయాయై నమః. ఓం మహాశ్రయాయై నమః. ఓం మాలిన్యై నమః. ఓం మాలిన్యై నమః. ఓం మహాభోగాయై నమః. ఓం మహాభోగాయై నమః. ఓం మహాభుజాయై నమః. ఓం మహాభుజాయై నమః. ఓం మహాభాగాయై నమః. ఓం మహాభాగాయై నమః. ఓం మహోత్సాహాయై నమః. ఓం మహోత్సాహాయై నమః. ఓం దివ్యాంగాయై నమః. ఓం దివ్యాంగాయై నమః. ఓం సురవందితాయై నమః. ఓం సురవందితాయై నమః. ఓం మహాకాళ్యై నమః. ఓం మహాకాళ్యై నమః. ఓం మహాపాశాయై నమః. ఓం మహాపాశాయై నమః. ఓం మహాకారాయై నమః. ఓం మహాకారాయై నమః. ఓం మహాంకుశాయై నమః. ఓం మహాంకుశాయై నమః. ఓం పీతాయై నమః. ఓం పీతాయై నమః. ఓం విమలాయై నమః. ఓం విమలాయై నమః. ఓం విశ్వాయై నమః. ఓం విశ్వాయై నమః. ఓం విద్యున్మాలాయై నమః. ఓం విద్యున్మాలాయై నమః. ఓం వైష్ణవ్యై నమః. ఓం వైష్ణవ్యై నమః. ఓం చంద్రికాయై నమః. ఓం చంద్రికాయై నమః. ఓం చంద్రవదనాయై నమః. ఓం చంద్రవదనాయై నమః. ఓం చంద్రలేఖా విభూషితాయై నమః. ఓం చంద్రలేఖా విభూషితాయై నమః. ఓం సావిత్ర్యై నమః. ఓం సావిత్ర్యై నమః. ఓం సురసాయై నమః. ఓం సురసాయై నమః. ఓం దేవ్యై నమః. ఓం దేవ్యై నమః. ఓం దివ్యాలంకారభూషితాయై నమః. ఓం దివ్యాలంకారభూషితాయై నమః. ఓం వాగ్దేవ్యై నమః. ఓం వాగ్దేవ్యై నమః. ఓం వసుధాయై నమః. ఓం వసుధాయై నమః. ఓం తీవ్రాయై నమః. ఓం తీవ్రాయై నమః. ఓం మహాభద్రాయై నమః. ఓం మహాభద్రాయై నమః. ఓం మహాబలాయై నమః. ఓం మహాబలాయై నమః. ఓం భోగదాయై నమః. ఓం భోగదాయై నమః. ఓం భారత్యై నమః. ఓం భారత్యై నమః. ఓం భామాయై నమః. ఓం భామాయై నమః. ఓం గోవిందాయై నమః. ఓం గోవిందాయై నమః. ఓం గోమత్యై నమః. ఓం గోమత్యై నమః. नमः। ఓం శివాయై నమః। ॐ शिवायै नमः। ఓం జటిలాయై నమః। ॐ जटिलायै नमः। ఓం వింధ్యవాసాయై నమః। ॐ विन्ध्यवासायै नमः। ఓం వింధ్యాచల విరాజితాయై నమః। ॐ विन्ध्याचलविराजितायै नमः। ఓం చండికాయై నమః। ॐ चण्डिकायै नमः। ఓం వైష్ణవ్యై నమః। ॐ वैष्णव्यै नमः। ఓం బ్రాహ్మ్యై నమః। ॐ ब्राह्म्यै नमः। ఓం బ్రహ్మజ్ఞానైక సాధనాయై నమః। ॐ ब्रह्मज्ञानैकसाधनायै नमः। ఓం సౌదామిన్యై నమః। ॐ सौदामिन्यै नमः। ఓం సుధామూర్త్యై నమః। ॐ सुधामूर्त्यै नमः। ఓం సుభద్రాయై నమః। ॐ सुभद्रायै नमः। ఓం సురపూజితాయై నమః। ॐ सुरपूजितायै नमः। ఓం సునాసాయై నమః। ॐ सुवासायै नमः। ఓం వినిద్రాయై నమః। ॐ विनिद्रायै नमः। ఓం పద్మలోచనాయై నమః। ॐ पद्मलोचनायै नमः। ఓం విద్యారూపాయై నమః। ॐ विद्यारूपायै नमः। ఓం విశాలాక్ష్యై నమః। ॐ विशालाक्षै नमः। ఓం బ్రహ్మజాయాయై నమః। ॐ ब्रह्मजायायै नमः। ఓం మహాఫలాయై నమః। ॐ महाफलायै नमः। ఓం త్రయీమూర్త్యై నమః। ॐ त्रयीमूर्त्यै नमः। ఓం త్రికాలజ్ఞాయై నమః। ॐ त्रिकालज्ञायै नमः। ఓం త్రిగుణాయై నమః। ॐ त्रिगुणायै नमः। ఓం శాస్త్రరూపిణ్యై నమః। ॐ शास्त्ररूपिण्यै नमः। ఓం శుంభాసురప్రమథిన్యై నమః। ॐ शुम्भासुरप्रमथिन्यै नमः। ఓం శుభదాయై నమః। ॐ शुभदायै नमः। ఓం స్వరాత్మికాయై నమః। ॐ स्वरात्मिकायै नमः। ఓం రక్తబీజనిహంత్ర్యై నమః। ॐ रक्तबीजनिहन्त्रे नमः। ఓం చాముండాయై నమః। ॐ चामुण्डायै नमः। ఓం అంబికాయై నమః। ॐ अम्बिकायै नमः। ఓం ముండకాయ ప్రహరణాయై నమః। ॐ मुण्डकाय प्रहरणायै नमः। ఓం ధూమ్రలోచనమర్దనాయై నమః। ॐ धूम्रलोचनमर्दनायै नमः। ఓం సర్వదేవస్తుతాయై నమః। ॐ सर्वदेवस्तुतायै नमः। ఓం సౌమ్యాయై నమః। ॐ सौम्यायै नमः। ఓం సురాసుర నమస్కృతాయై నమః। ॐ सुरासुरनमस्कृतायै नमः। ఓం కాళరాత్ర్యై నమః। ॐ कालरात्र्यै नमः। ఓం కళాధారాయై నమః। ॐ कलाधारायै नमः। ఓం రూపసౌభాగ్యదాయిన్యై నమః। ॐ रूपसौभाग्यदायिन्यै नमः। ఓం వాగ్దేవ్యై నమః। ॐ वाग्देव्यै नमः। ఓం వరారోహాయై నమః। ॐ वरारोहायै नमः। ఓం వారాహ్యై నమః। ॐ वाराह्यै नमः। ఓం వారిజాసనాయై నమః। ॐ वारिजासनायै नमः। ఓం చిత్రాంబరాయై నమః। ॐ चित्राम्बरायै नमः। ఓం చిత్రగంధాయై నమః। ॐ चित्रगन्धायै नमः। ఓం చిత్రమాల్య విభూషితాయై నమః। ॐ चित्रमालाविभूषितायै नमः। ఓం కాంతాయై నమః। ॐ कान्तायै नमः। ఓం కామప్రదాయై నమః। ॐ कामप्रदायै नमः। ఓం వంద్యాయై నమః। ॐ वन्द्यायै नमः। ఓం విద్యాధరసుపూజితాయై నమః। ॐ विद्याधरसुपूजितायै नमः। ఓం శ్వేతాననాయై నమః। ॐ श्वेताननायै नमः। ఓం నీలభుజాయై నమః। ॐ नीलभुजायै नमः। ఓం చతుర్వర్గఫలప్రదాయై నమః. ఓం చతుర్వర్గఫలప్రదాయై నమః. ఓం చతురానన సామ్రాజ్యాయై నమః. ఓం చతురానన సామ్రాజ్యాయై నమః. ఓం రక్తమధ్యాయై నమః. ఓం రక్తమధ్యాయై నమః. ఓం నిరంజనాయై నమః. ఓం నిరంజనాయై నమః. ఓం హంసాసనాయై నమః. ఓం హంసాసనాయై నమః. ఓం నీలజంఘాయై నమః. ఓం నీలజంఘాయై నమః. ఓం బ్రహ్మ విష్ణు శివాత్మికాయై నమః. ఓం బ్రహ్మ విష్ణు శివాత్మికాయై నమః. ఓం ఐం మహాసరస్వత్యై నమః. ఓం ఐం మహాసరస్వత్యై నమః. ఇది అష్టోత్తరశతనామ పూజనేన సరస్వతీ చరణారవిందార్పణమస్తు. లలితా సహస్రనామావళి సేవతో అమ్మను ఆనందపరిచే ప్రయత్నాన్ని ప్రారంభం చేద్దాం. ఓం ఐం సరస్వత్యై నమః. ఓం ఐం సరస్వత్యై నమః. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే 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 నమః. శ్రీమాత శ్రీమాత శ్రీ మహారాజ్ఞీ శ్రీ మహారాజ్ఞీ శ్రీమత్ సింహాసనేశ్వరీ శ్రీమత్ సింహాసనేశ్వరీ చిదగ్నికుండ సంభూత చిదగ్నికుండ సంభూత దేవకార్య సముద్యత దేవకార్య సముద్యత ఉద్యద్భాను సహస్రాభ ఉద్యద్భాను సహస్రాభ చతుర్బాహు సమన్విత చతుర్బాహు సమన్విత రాగస్వరూప పాషాఢ్య రాగస్వరూప పాషాఢ్య క్రోధాకారాంకుశోజ్వల క్రోధాకారాంకుశోజ్వల మనోరూపేక్షు కోదండ మనోరూపేషు కోదండ పంచతన్మాత్ర సాయికా పంచతన్మాత్ర సాయికా నిజారుణ ప్రభాపూర నిజారుణ ప్రభాపూర ప్రభాపూర మజ్జత్ ప్రభాపూర మజ్జత్ బ్రహ్మాండ మండల బ్రహ్మాండ మండల చంపకాశోగ పున్నాగ చంపకాశోగ పున్నాగ సౌగంధికల సత్కచ సౌగంధికల సత్కచ కురువిందమణి శ్రేణి కురువిందమణి శ్రేణి కనత్కోటీరమండిత కనత్కోటీరమండిత అష్టమీ చంద్ర విభ్రాజ అష్టమీ చంద్ర విభ్రాజ విభ్రాజ దళికః విభ్రాజ దళికః దళికస్థల శోభిత దళికస్థల శోభిత ముఖ చంద్ర కళంకాభ ముఖ చంద్ర కళంకాభ మృగనాభి విశేషక మృగనాభి విశేషక వదన స్మర మాంగళ్య వదన స్మర మాంగళ్య గృహతోరణ చిల్లిక గృహతోరణ చిల్లిక వక్త్ర లక్ష్మీ పరివాహ వక్త్ర లక్ష్మీ పరివాహ పరివాహ చలత్ పరివాహ చలత్ మీనాభలోచన మీనాభలోచన నవచంపక పుష్పాభ నవచంపక పుష్పాభ నాసా దండ విరాజిత నాసా దండ విరాజిత తారాకాంతి తిరస్కార తారాకాంతి తిరస్కార నాసాభరణ భాసుర నాసాభరణ భాసుర కదంబ మంజరీ క్లుప్త కదంబ మంజరీ క్లుప్త కర్ణపూర మనోహర కర్ణపూర మనోహర తాటంక యుగళీభూత తాటంక యుగళీభూత తపనోడుపమండల తపనోడుపమండల పద్మరాగశిలాదర్శ పద్మరాగశిలాదర్శ పరిభావి కపోలభూ పరిభావి కపోలభూ నవ విద్రుమ బింబాభ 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 నవ द्रुमबिम्बाभा బింబశ్రీ बिम्बश्री న్యక్కారి न्यक्कारि రదనచ్ఛద रदनच्छदा శుద్ధ విద్యాంకురాకార शुद्ध विद्याङ्कुराकार ద్విజ పంక్తిద్వయోజ్వల द्विजपङ्क्तिद्वयोज्ज्वला కర్పూర వీటికామోద कर्पूरवीटिकामोद సమాకర్షద్దిగంతరా समाकर्षद्दिगन्तरा నిజ సల్లాప మాధుర్య निज सल्लापमाधुर्य నినిర్భత్సిత కచ్చపి निर्भत्सित कच्छपि మందస్మిత ప్రభాపూర मन्दस्मित प्रभापूर మజ్జత్ కామేశ మానస मज्जत्कामेश मानसा అనాకలిత సాదృశ్య अनाकलित सादृश्य చుబుక శ్రీ విరాజిత चिबुकश्री विराजिता కామేశ బద్ధ మాంగళ్య कामेश बद्ध माङ्गल्य సూత్ర శోభిత కంధర सूत्र शोभित कन्तरा మాంగళ్య సూత్ర శోభిత కంధర माङ्गल्य सूत्र शोभित कन्तरा కనకాంగద కేయూర कनकाङ्गद केयूर కమనీయ భుజాన్విత कमनीय भुजान्विता రత్నగ్రైవేయ చింత रत्नग्रैवेय चिन्ता చింతాకలోల चिन्ताकलोल ముక్తాఫలాన్విత मुक्ताफलान्विता కామేశ్వర ప్రేమరత్న कामेश्वर प्रेमरत्न మణి ప్రతిపణస్తని मणिप्रतिपणस्तनी నాభ్యాలవాల రోమాళి नाभ्यालवाल रोमाणि లతా ఫలకుచద్వయీ लताफलकुचद्वयी లక్ష్య రోమలతాధార लक्ष्य रोमलताधारा లతాధారతా సమున్నేయ మధ్యమా लताधारता समुन्नेय मध्यमा స్తన భారదళన్మధ్య स्तनभारतन्मध्या పట్టబంధవళిత్రయ पट्टबन्धवलित्रया అరుణారుణ కౌస్తుంభ अरुणारुण कौस्तुम्भा వస్త్రభాస్వత్కటీతటీ वस्त्रभास्वत्कटीतटी రత్న కింకిణికారమ్య रत्नकिङ्किणिकारम्या రశనాదామభూషిత रसनादामभूषिता కామేశ జ్ఞాత సౌభాగ్య कामेश ज्ञात सौभाग्य మార్దవోరుద్వయాన్విత मार्दवोरुद्वयान्विता మాణిక్యమకుటాకార माणिक्यमकुटाकारा జానుద్వయ విరాజిత जानुद्वय विराजिता ఇంద్రగోప పరిక్షిప్త इन्द्रगोप परिक्षिप्ता స్మరతూణాభజంఘిక स्मरतूणाभजङ्गिका గూఢగుల్భ गुणगुल्फा కూర్మ పృష్ఠ कूर्मपृष्ठा జయిష్ణు जयिष्णुः ప్రపదాన్విత प्रपदान्विता నఖదీధితి సంఛన్న नखदीधिति सञ्चन्ना నమజ్జనతమో గుణ नमज्जनतमो गुणा పదద్వయ ప్రభాజాల पदद्वय प्रभाजाला పరాకృత సరోరుహ पराकृत सरोरुहा శింజానమణి మంజీర सिञ्जानमणि मञ्जीरा రంజిత శ్రీపదాంబుజ मण्डित श्रीपदाम्बुजा శింజానమణి మంజీర सिञ्जानमणि मञ्जीरा మండిత శ్రీపదాంబుజ मण्डित श्रीपदाम्बुजा మరాళి मराळी మందగమన मन्दगमना మహాలావణ్య సేవధి महालावण्य सेवधि సర్వారుణ सर्वारुण అనవద్యాంగీ अनवद्याङ्गी సర్వాభరణభూషిత सर्वाभरणभूषिता సర్వారుణానవద్యాంగీ सर्वारुणानवद्याङ्गी సర్వాభరణభూషిత सर्वाभरणभूषिता శివ కామేశ్వరాంకస్థ शिवकामेश्वराङ्कस्था శివ शिवा ఆ. స్వాధీన వల్లభ स्वाधीन वल्लभा సుమేరు మధ్య శృంగస్థ सुमेरु मध्य शृङ्गस्था శ్రీమన్నగర నాయిక श्रीमन्नगर नायिका చింతామణి గృహాంతస్థ चिन्तामणि गृहान्तस्था పంచ బ్రహ్మాసన స్థిత पञ्च ब्रह्मासन स्थिता మహాపద్మాటవీ महापद्माटवी సంస్థా संस्था కదంబ వనవాసిని कदम्ब वनवासिनी సుధాసాగర మధ్యస్థ सुधासागर मध्यस्था కామాక్షి కామదాయిని कामाक्षी कामदायिनी దేవర్షిగణ సంఘాత देवर्षिगण सङ्गाता సంఘాత స్తూయమానాత్మ వైభవ सङ्घात स्तूयमानात्मवैभवा భండాసురపథోద్యుక్త भण्डासुरवधोद्युक्ता శక్తి సేనా సమన్విత शक्तिसेना समन्विता సంపత్కరీ సమారూఢ सम्पत्करी समारूढा సింధుర వ్రజ సేవిత सिन्धुरव्रजसेविता అశ్వారూఢాధిష్ఠిత శివ अश्वारूढाधिष्ठिता शिवा కోటి కోటిభిరావృత कोटिकोटिभिरावृता చక్రరాజరథారూఢ चक्रराजरथारूढा సర్వాయుధ పరిష్కృత सर्वायुधपरिष्कृता గేయ చక్రరథారూఢ गेयचक्ररथारूढा మంత్రిణీ పరిసేవిత मन्त्रिणी परिसेविता కిరిచక్రరథారూఢ गिरिचक्ररथारूढा దండనాథా పురస్కృత दण्डनाथा पुरस्कृता జ్వాలామాలినికా క్షిప్త ज्वालामालिनिका क्षिप्ता వహ్ని ప్రాకార మధ్యగా वह्निप्राकारमध्यगा భండ సైన్య వధోద్యుక్త भण्डसैन्यवधोद्युक्ता శక్తి విక్రమహర్షిత शक्तिविक्रमहर्षिता నిత్యా नित्या పరాక్రమాటోప पराक्रमाटोपा నిరీక్షణ సముత్సుక निरीक्षणसमुत्सुका భండపుత్ర వధోద్యుక్త भण्डपुत्रवधोद्युक्ता బాల విక్రమనందిత बाला विक्रमनन्दिता మంత్రిణ్యంబా విరచిత मन्त्रिण्यम्बा विरचिता విషంగ వధతోషణ विषङ्गवधदोषणा విశుక్ర ప్రాణహరణ विशुक्रप्राणहरणा వారాహి వీర్యనందిత वाराही वीर्यनन्दिता కామేశ్వర ముఖాలోక कामेश्वरमुखालोका ముఖాలోక కల్పిత శ్రీ గణేశ్వర मुखालोककल्पित श्रीगणेश्वर మహాగణేశ నిర్భిన్న महागणेश निर्भिन्ना విఘ్న యంత్ర ప్రహర్షిత विघ्नयन्त्र प्रहर्षिता భండాసురేంద్ర నిర్ముక్త भण्डासुरेन्द्र निर्मुक्ता శస్త్ర ప్రత్యస్త్ర వర్షిణి शस्त्र प्रत्यस्त्रवर्षिणी కరాంగుళి నఖోత్పన్న कराङ्गुलिनखोत्पन्ना నారాయణ దశాకృతి नारायण दशाकृतिः మహాపాశుపతాస్త్రాగ్ని महापाशुपतास्त्राग्नि నిర్దగ్ధాసుర సైనిక निर्दग्धासुरसैनिका కామేశ్వరాస్త్ర నిర్దగ్ధ कामेश्वरास्त्र निर्दग्धा సభండాసుర సౌన్యక सभण्डासुरसौम्यका బ్రహ్మోపేంద్ర మహేంద్రాది ब्रह्मोपेन्द्र महेन्द्रादि దేవ సంస్తుత వైభవ देव संस्तुत वैभवा హర నేత్రాగ్ని సందగ్ధ हरनेत्राग्नि सन्दग्धा కామ సంజీవనౌషధి काम सञ्जीवनौषधिः శ్రీమద్ వాగ్భవకూటైక श्रीमद्वाग्भवकूटैका స్వరూప ముఖ పంకజ स्वरूपमुखपङ्कजा కంఠాధ కటి పర్యంత कण्ठाधक्कटिपर्यन्ता మధ్యకూట స్వరూపిణి मध्यकूटस्वरूपिणी శక్తికూటైక తాపన్న शक्तिकूटैकतापन्ना కథి అథో భాగధారిణి कटिअथो भागधारिणी మూల మంత్రాత్మిక मूलमन्त्रात्मिका మూలకూటత్రయకళేబర मूलकूटत्रयकळेबरा। कुलत्रयकलेवरा కులామృతైక రసిక కులామృతైకరసికా కుల సంకేతపాలిని కులసంకేతపాలిని కులాంగన కులాంగనా కులాంతస్థ కులాంతస్థా కౌళిని కౌళిని కులయోగిని కులయోగిని అకుల అకులా సమయాంతస్థ సమయాంతస్థా సమయాచార తత్పరా సమయాచార తత్పరా మూలాధారైక నిలయ మూలాధారైక నిలయా బ్రహ్మగ్రంథి విభేదిని బ్రహ్మగ్రంథి విభేదిని మణిపూరాంతరుదిత మణిపూరాంతరుదితా విష్ణుగ్రంథి విభేదిని విష్ణుగ్రంథి విభేదిని ఆజ్ఞాచక్రాంతరాళస్థ ఆజ్ఞాచక్రాంతరాళస్థా రుద్రగ్రంథి విభేదిని రుద్రగ్రంథి విభేదిని సహస్రారాంబుజారూఢ సహస్రారాంబుజారూఢా సుధాసారాభివర్షిణి సుధాసారాభివర్షిణి తటిల్లతా సమరుచి కపిల్లతా సమరుచి షట్చక్రోపరి సంస్థిత షట్చక్రోపరి సంస్థితా మహాశక్తి మహాశక్తిః కుండలిని కుండలిని విసతంతు తనీయసి విసతంతు తనీయసి భవానీ భవానీ భావనాగమ్య భావనాగమ్య భవారణ్య కుఠారిక భవారణ్యకుఠారికా భద్రప్రియ భద్రప్రియా భద్రమూర్తి భద్రమూర్తి భక్త సౌభాగ్యదాయిని భక్త సౌభాగ్యదాయిని భక్తి ప్రియ భక్తిప్రియా భక్తిగమ్య భక్తిగమ్యా భక్తివశ్యా భక్తివశ్యా భయాపహ భయాపహ శాంభవి శాంభవి శారదారాధ్య శారదారాధ్య శర్వాణి శర్వాణి శర్మదాయిని శర్మదాయిని శాంకరీ శాంకరీ శ్రీకరీ శ్రీకరీ సాధ్వీ సాధ్వీ శరత్చంద్ర నిభానన శరత్చంద్ర నిభానన శాతోదరీ శాతోదరీ శాంతిమతి శాంతిమతి నిరాధార నిరాధార నిరంజనా నిరంజనా నిర్లేప నిర్లేప నిర్మలా నిర్మలా నిత్య నిత్య నిరాకార నిరాకార నిరాకుల నిరాకుల నిర్గుణ నిర్గుణ నిష్కళ నిష్కళ శాంత శాంత నిష్కామ నిష్కామ నిరుపప్లవ నిరుపప్లవ నిత్యముక్త నిత్యముక్త నిర్వికార నిర్వికార నిష్ప్రపంచ నిష్ప్రపంచ నిరాశ్రయ నిరాశ్రయ నిత్యశుద్ధ నిత్యశుద్ధ నిత్యబుద్ధ నిత్యబుద్ధ నిరవద్య నిరవద్య నిరంతర నిరంతర నిష్కారణ నిష్కారణ నిష్కళంక నిష్కళంక నిరుపాధి నిరుపాధి నిరీశ్వర నిరీశ్వర నీరాగ నీరాగ రాగమథని రాగమథని నిర్మద నిర్మద మదనాశని మదనాశని నిశ్చింత నిశ్చింత నిరహంకార నిరహంకార నిర్మోహ నిర్మోహ మోహనాశిని మోహనాశిని నిర్మమ నిర్మమ మమతాహంత్రి మమతాహంత్రి నిష్పాప నిష్పాప పాపనాశని పాపనాశిని నిష్క్రోధ నిష్క్రోధ క్రోధశమని క్రోధశమని నిర్లోభ నిర్లోభ లోభనాశిని లోభనాశిని నిర్మమ నిర్మమ నిస్సంశయ నిస్సంశయ సంశయఘ్ని సంశయగ్ని నిర్భవ నిర్భవ భవనాశిని భవనాశిని నిర్వికల్ప నిర్వికల్ప నిరాబాధ నిరాబాధ నిర్భేద నిర్భేద భేదనాశిని భేదనాశిని నిర్నాశ నిర్నాశ మృత్యుమథని మృత్యుమథని నిష్క్రియ నిష్క్రియ నిష్పరిగ్రహ నిష్పరిగ్రహ నిస్తుల నిస్తుల నీల చికుర నీలచికుర నిరపాయ నిరపాయ నిరత్యయ నిరత్యయ దుర్లభ దుర్లభ దుర్గమా దుర్గా దుర్గమా దుర్గా దుఃఖహంత్రి దుఃఖహంత్రి సుఖప్రద प्रदा దుష్టదూరా దురాచారా దుష్టదూరా దురాచారా దుష్టదూరా దుష్టదూరా దురాచార శమని దురాచార శమని దోషవర్జిత దోషవర్జిత సర్వజ్ఞ సర్వజ్ఞ సాంద్ర కరుణా సాంద్ర కరుణా సమానాధిక వర్జిత సమానాధిక వర్జిత సర్వశక్తిమయీ సర్వశక్తిమయీ సర్వమంగళ సర్వమంగళ సద్గతి ప్రదా సద్గతి ప్రదా సర్వేశ్వరీ సర్వేశ్వరి సర్వమయీ సర్వమయీ సర్వమంత్ర స్వరూపిణి సర్వమంత్ర స్వరూపిణి సర్వయంత్రాత్మిక సర్వయంత్రాత్మిక సర్వతంత్ర రూప సర్వతంత్ర రూప మనోన్మణి మనోన్మణి మాహేశ్వరి మహేశ్వరి మహాదేవి మహాదేవి మహాలక్ష్మి మహాలక్ష్మి మృడప్రియ మృడప్రియ మహారూప మహారూప మహాపూజ్య మహాపూజ్య మహాపాతకనాశని మహాపాతకనాశని మహామాయ మహామాయ మహాసత్వ మహాసత్వ మహాశక్తి మహాశక్తి మహారతి మహారతి మహాభోగ మహాభోగ మహైశ్వర్య ఐశ్వర్య మహావీర్య మహావీర్య మహాబల మహాబల మహాబుద్ధి మహాబుద్ధి మహాసిద్ధి మహాసిద్ధి మహాయోగీశ్వరేశ్వరి మహాయోగీశ్వరేశ్వరి మహాతంత్ర మహామంత్ర మహాతంత్ర మహామంత్ర మహాయంత్ర మహాసనా మహాయంత్ర మహాసన మహాయాగక్రమారాధ్య మహాయాగక్రమారాధ్య మహాభైరవ పూజిత మహాభైరవ పూజిత మహేశ్వర మహాకల్ప మహేశ్వర మహాకల్ప మహాతాండవ సాక్షిణి మహాతాండవ సాక్షిణి మహాకామేశ మహిషి మహాకామేశ మహిషి మహాత్రిపుర సుందరి మహాత్రిపుర సుందరి చతుషష్ట్యుపచారాఢ్య చతుషష్టిపచారాధ్య చతుషష్టి కళామయీ చతుషష్టి కళామయీ మహాచతుషష్టి కోటి మహాచతుషష్టి కోటి యోగిని గణసేవిత యోగిని గణసేవిత మను విద్యా చంద్ర విద్యా మను విద్యా చంద్ర విద్యా చంద్రమండల మధ్యగా చంద్రమండల మధ్యగా చారు రూప చారుహాస చారు రూప చారుహాస చారు చంద్ర కళాధర చారు చంద్ర కళాధర చరాచర జగన్నాథ చరాచర జగన్నాథ చక్రరాజ నికేతన చక్రరాజనికేతన పార్వతీ పద్మనయన పార్వతీ పద్మనయన పద్మరాగ సమప్రభా పద్మరాగ సమప్రభ పంచప్రేతాసనాసీన పంచప్రేతాసనాసీన పంచబ్రహ్మస్వరూపిణి పంచబ్రహ్మస్వరూపిణి చిన్మయీ పరమానంద చిన్మయీ పరమానంద విజ్ఞాన ఘన రూపిణి విజ్ఞాన ఘనరూపిణి ధ్యాన ధ్యాన ధ్యాతృ ధ్యాతృ ధ్యేయ రూప ధ్యేయ రూప ధర్మాధర్మ వివర్జిత ధర్మాధర్మ వివర్జిత విశ్వరూపా జాగరిణి విశ్వరూపా జాగరిణి స్వపంతి తైజసాత్మిక స్వపంతి తైజసాత్మిక సుప్త సుప్త ప్రాజ్ఞాత్మిక తుర్య ప్రాజ్ఞాత్మిక తుర్య సర్వావస్థా వివర్జిత సర్వావస్థా వివర్జిత సృష్టికర్త్రి సృష్టికర్త్రి బ్రహ్మరూప బ్రహ్మరూప గోప్త్రి గోత్రి గోవింద రూపిణి గోవింద రూపిణి సంహారిణి సంహారిణి రుద్రరూప రుద్రరూప తిరోధానకరీశ్వరి తిరోధానకరీశ్వరి సదాశివానుగ్రహదా సదాశివానుగ్రహదా పంచకృత్యపరాయణ పంచకృత్యపరాయణ భానుమండల మధ్యస్థ భానుమండల మధ్యస్థ భైరవీ భగమాలిని భైరవీ భగమాలిని పద్మాసన భగవతి పద్మాసన భగవతి పద్మనాభ సహోదరి పద్మనాభ సహోదరి ఉన్మేష నిమిషోత్పన్న ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి విపన్న భువనావళిః సహస్రశీర్ష వదన సహస్రశీర్ష వదన సహస్రాక్షి సహస్రాక్షి సహస్రపాద్ సహస్రపాత్ ఆ బ్రహ్మకీట జననీ ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమ నిజాజ్ఞారూప నిగమా పుణ్య పుణ్య పుణ్యఫలప్రదా పుణ్యఫలప్రదా శృతి సీమంత సింధూరీ శృత సీమంత సింధూరీ సింధూరీకృత. सिन्दूरीकृत पादाब्जधूलिका सकलागम संदोह संदोह शुक्ति संपुट मौक्तिका पुरुषार्थ प्रदा पूर्ण भोगिनी भुवनेश्वरी अंबिकानादि निधन हरिब्रह्मेन्द्र सेविता नारायणी नादरूपा नाम रूप विवर्जिता ह्रींकारी ह्रीमती हृद्या हेयोपादेय वर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रंजनी रमणी रस्या रणत्किंकिणी मेखला रमा रागेन्दु वदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसग्नि रामा रमणलंपटा काम्या कामकलारूपा कदम्ब कुसुम प्रिया कल्याणी जगती कंदा करुणारस सागरा कलावती कलालापा कांता कादंबरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विंध्याचल निवासिनी विधात्री वेद जननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञपालिनी क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वंद्या वंदारु जनवत्सला वाग्वादिनी वामकेशी वह्नि मंडलवासिनी भक्तिमत्कल्पलतिका पशुपाश विमोचिनी संहृताशेष पाषण्डा सदाचार प्रवर्तिका तापत्रयाग्नि संतप्ता समाह्लादन चंद्रिका तरुणी तापसाराध्या तनुमध्यातमोपः चितिस्तत् अल्पलक्ष्यार्था चितिस्तत् अल्पलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलविभूत ब्रह्माद्यानन्त संततिः परा प्रत्यक्षिति रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वरी प्राणनाडी कृतज्ञा कामपूरिता कृतज्ञा कामपूजिता शृंगाररस संपूर्णा जया जालंधरस्थिता ओढ्यानपीठ निलया बिंदुमंडलवासिनी रहोयागक्रमाराध्या सहस्तर्पण तर्पिता सद्यः प्रसादिनी। విశ్వసాక్షిణి విశ్వసాక్షిణి సాక్షివర్జిత సాక్షివర్జిత షడంగదేవతాయుక్త షడంగదేవతాయుక్త పుణ్య పరిపూరిత షాడ్గుణ్య పరిపూరిత నిత్యక్లిన్న నిరుపమా నిత్యక్లిన్న నిరుపమా నిర్మాణ సుఖదాయిని నిర్మాణ సుఖదాయిని నిత్య నిత్య షోడశికా రూప షోడశికా రూప శ్రీకంఠార్థ శరీరిణి శ్రీకంఠార్థ శరీరిణి ప్రభావతి ప్రభారూప ప్రభావతి ప్రభారూప ప్రసిద్ధా పరమేశ్వరి ప్రసిద్ధా పరమేశ్వరి మూల ప్రకృతి అవ్యక్త మూల ప్రకృతి అవ్యక్త వ్యక్త వ్యక్త స్వరూపిణి వ్యక్త వ్యక్త స్వరూపిణి వ్యాపిని వివిధాకార వ్యాపిని వివిధాకార విద్యా విద్య స్వరూపిణి విద్యా విద్యా స్వరూపిణి మహాకామేశ నయన మహాకామేశ నయన ముదాహ్లాద కౌముది ముదాహ్లాద కౌముది భక్తహార్ద తమో భేద భక్తహార్దతమో భేద భానుమద్భాను సంతతి భానుమద్భాను సంతతి శివదూతి శివారాధ్య శివదూతి శివారాధ్య శివమూర్తి శివంకరీ శివమూర్తి శివంకరి శివప్రియా శివపరా శివప్రియా శివపరా శిష్టేష్టా శిష్ట పూజిత శిష్టేష్టాశిష్ట పూజిత అప్రమేయ స్వప్రకాశ అప్రమేయ స్వప్రకాశ మనోవాచా మగోచర మనోవాచా మనోచర చిచ్చక్తి చిచ్చక్తి చేతనారూప చేతనారూప జడశక్తిర్జడాత్మిక జడశక్తి జడాత్మిక గాయత్రీ గాయత్రి వ్యాహుతి సంధ్యా వ్యాహృతి సంధ్యా ద్విజ బృంద నిషేవికా బృందసేవిక తత్వాసన తత్వాసన తత్వమయీ తత్వమయీ పంచకోశాంతరస్థిత పంచకోశాంతరస్థిత నిస్సీమ మహిమా నిత్య నిస్సీమ మహిమా నిత్య నిత్య యవ్వన నిత్య యవ్వన మదశాలిని మదశాలిని. ఈ శ్లోకం సంపూర్ణమైనటువంటి ఈ లలితాపరాశక్తికి సంబంధించిన 181 శ్లోకాలలో మధ్యలో వస్తుంది. ఇక్కడికి వచ్చేసరికి మన శరీరమంతా కూడా ఇలా ఒక వాయువుతో నిండిపోయి అమ్మ మన ముందు ఉన్నదా ఏమి అన్న ఉద్వేగం కలుగుతుంది. ఈ ఉద్వేగంలో నుంచి మనల్ని మనం సంరక్షించుకునే నిమిత్తమై సాధకులు ఇలా ఒక విధాన్ని ఇలా అరచేతులను జొప్పించి ముద్రగా బొటనవేలుని బంధింపజేసుకుని ఈ రెండింటికి శుక్రుడు అధిపతి, ఈ రెండింటికి గురువు అధిపతి, ఈ మూడు వేళ్లకు శని రవి బుధుడు, ఇలా మూడింటిని జొప్పించి గురువును నిఠారుగా చేసి పైన ఇలా రెండు వేళ్లను శుక్రుడితో నక్కబెడితే తత్వాసన అన్న ఆసనం చెప్పుకోవడంతో మన మనస్సు మళ్ళీ యథాస్థితికి వచ్చి చేరుతుంది. తత్వాసన తత్వమయీ అనగానే మళ్ళీ మనం ప్రారంభ స్థితికి చేరుకుంటాం. లేని ఎడల లలితాపరాశక్తి నామావళి చెప్పే కొద్దీ ఉద్విగ్నతాభావం పెరిగిపోయి మూర్ఛలోకి వెళ్ళిపోయే ప్రమాదం కూడా ఉంటుంది. కనుకనే ఈ ముద్రకు తత్వాసన ముద్ర అని పేరు. ఇలా వేసుకుని నామం చెప్పాలి పిల్లలు. తత్వాసన తత్వమయీ పంచకోశాంతరస్థిత నిస్సీమ మహిమ నిత్య యౌవన మదశాలిని మదఘూర్ణిత రక్తాక్షి మదపాటలగండభూ చందనద్రవ దిగ్ధాంగి చాంపేయ కుసుమ ప్రియా కుశలా కోమలాకార కురుకుళాకులేశ్వరి కులకుండాలయ కౌళమార్గ తత్పర సేవిత కుమార గణనాథాంబ పుష్టిః పుష్టిః మతిర్ధృతిః శాంతిః స్వస్తిమతి కాంతిర్నందిని విఘ్ననాశిని తేజోవతి త్రినయన లోలాక్షి కామరూపిణి మాలిని హంసిని మాత మలయాచలవాసిని సుముఖీ నళిని శుభ్రూ శోభనాసురనాయిక శోభనాసురనాయిక కాళకంఠీ కాంతిమతి కాళకంఠీ కాంతిమతి శోభిణీ సూక్ష్మరూపిణి శోభిణీ సూక్ష్మరూపిణి వజ్రేశ్వరీ వామదేవి వజ్రేశ్వరీ వామదేవి వయోవస్థా వివర్జిత వయోవస్థా వివర్జిత సిద్ధేశ్వరీ సిద్ధ విద్యా సిద్ధేశ్వరీ సిద్ధ విద్యా సిద్ధమాతా యశస్విని సిద్ధమాతా యశస్విని విశుద్ధి చక్ర నిలయ విశుద్ధి చక్ర నిలయ రక్తవర్ణ త్రిలోచన రక్తవర్ణ త్రిలోచన ఖట్వాంగాది ప్రహరణ ఖట్వాంగాది ప్రహరణ వదనైక సమన్విత వదనైక సమన్విత పాయసాన్న ప్రియా పాయసాన్న ప్రియా త్వక్స్థా త్వక్స్థా పశులోక భయంకరీ పశులోక భయంకరీ అమృతాది మహాశక్తి అమృతాది మహాశక్తి సంవృత ఢాకినీశ్వరీ సంవృతా ఢాకినీశ్వరి అనాహతాబ్జ నిలయ అనాహతాబ్జ నిలయ శ్యామా భావదనద్వయ శ్యామా భావనద్వయ దంష్ట్రోజ్వల దంశ్రోజ్వల అక్షమాలాదిధర అక్షమాలాధిధరా రుధిర సంస్థిత రుధిర సంస్థిత కాళరాత్ర్యాది శక్త్యౌఘ కాళరాత్ర్యాది శక్త్యౌఘ స్నిగ్ధౌదన ప్రియ సిగ్ధోదప్రియ మహావీరేంద్ర వరద మహావీరేంద్ర వరద రాకిన్యంబా స్వరూపిణి రాకిన్యంబా స్వరూపిణి మణిపూరాబ్జ నిలయ మణిపూరాబ్జ నిలయ వదనత్రయ సంయుత వదనత్రయ సంయుత వజ్రాధికాయుధోపేత వజ్రాధికాయుధోపేత దామర్యాదిభిరావృత దామర్యాదిభిరావృత రక్తవర్ణ మాంసనిష్ఠ రక్తవర్ణ మాంసనిష్ఠ గుడాన్న ప్రీతమానస గుడాన్న ప్రీతమానస సమస్త భక్త సుఖదా సమస్త భక్త సుఖదా లాకిన్యంబా స్వరూపిణి లాకిన్యంబా స్వరూపిణి స్వాధిష్టానాంబు జగత స్వాధిష్టానం జగద చతుర్వక్త్ర మనోహర చతుర్వక్త్ర మనోహర శూలాద్యాయుధ సంపన్న శూలాధ్యాయుధ సంపన్న పీతవర్ణాతి గర్విత పీతవర్ణాతి గర్విత మేధోనిష్ఠా మధుప్రీత మేధోనిష్ఠా మధుప్రీత బందిన్యాది సమన్విత బంధిన్యాది సమన్విత దధ్యన్నాసక్త హృదయ దధ్యన్నాసక్త హృదయ కాకినీ రూపధారిణి కాకినీ రూపధారిణి మూలాధారాంబు జగత మూలాధారాంబు జగత మూలాధారాంబుజారూఢ మూలాధారాంబుజారూఢ పంచవక్త్రాస్థి సంస్థిత పంచవక్త్రాస్థి సంస్థిత అంకుశాది ప్రహరణ అంకుశాది ప్రహరణ వరదాది నిషేవిత వరదాది నిషేవిత ముద్గౌదనాసక్త చిత్త గౌదన సక్త చిత్త సాకిన్యంబా స్వరూపిణి సాకిన్యంబా స్వరూపిణి ఆజ్ఞా చక్రాబ్జ నిలయ ఆజ్ఞా చక్రాబ్జ నిలయ శుక్లవర్ణ షడానన శుక్లవర్ణ షడానన మజ్జా సంస్థా హంసవతి మజ్జా సంస్థా హంసవతి ముఖ్య శక్తి సమన్విత ముఖ్య శక్తి సమన్విత హరిద్రాన్నైక రసిక హరిద్రాన్నైక రసిక హాకినీ రూపధారిణి హాకినీ రూపధారిణి సహస్రదళ పద్మస్థ సహస్రదళ పద్మస్థ సర్వవర్ణోపశోభిత సర్వవర్ణోపశోభిత సర్వాయుధధరా సర్వాయుధధరా శుక్ల సంస్థిత శుక్ల సంస్థిత సర్వతోముఖీ సర్వతోముఖి సర్వౌదన ప్రీత చిత్త సర్వోదన ప్రీత చిత్త యాకిన్యంబా స్వరూపిణి యాకిన్యంబా స్వరూపిణి స్వాహా స్వధా మతర్మేధ స్వాహా స్వధా మతిర్మేధా శృతి స్మృతిరనుత్తమా శృతిః స్మృతిరనుత్తమా పుణ్యకీర్తి పుణ్యలభ్యా పుణ్యకీర్తిః పుణ్యలభ్యా పుణ్యశ్రవణ కీర్తనా పుణ్యశ్రవణ కీర్తనా పులోమయార్చిత పులోమజార్చిత బంధమోచనీ బంధురాలక బంధమోచనీ బంధురాలక విమర్శరూపిణీ విద్యా విమర్శరూపిణీ విద్యా వియదాది జగత్ప్రసూః యదాది జగత్ప్రసూః సర్వవ్యాధి ప్రశమని సర్వవ్యాధి ప్రశమని సర్వమృత్యు నివారిణి సర్వమృత్యు నివారిణి అగ్రగణ్యా చింత్య రూపా అగ్రగణ్యా చింత్య రూపా కలికల్మషనాశిని కలికల్మషనాశిని కాత్యాయని కాళహంత్రీ కాత్యాయని కాళహంత్రి కమలాక్ష నిషేవిత కమలాక్ష నిషేవిత తాంబూల పూరిత ముఖీ తాంబూల పూరిత ముఖీ దాడిని కుసుమ ప్రభా దాడిని కుసుమ ప్రభా మృగాక్షీ మోహిని ముఖ్య మృగాక్షి మోహిని ముఖ్య మృడాని మిత్ర రూపిణి మృడాని మిత్ర రూపిణి. నిత్యతృప్తా భక్తినిధి నియంత్రీ నిఖిలేశ్వరి మిత్రాదివాసనాలభ్య మహాప్రళయ సాక్షిణి పరాశక్తి పరానిష్ఠా ప్రజ్ఞానఘన రూపిణి మాధ్వీపానాలసామత్త మాతృకావర్ణ రూపిణి మహాకైలాస నిలయ మృణాళ మృదుదోర్లత మహనీయ దయామూర్తి మహాసామ్రాజ్యశాలిని ఆత్మవిద్యా మహావిద్యా శ్రీ విద్యా కామసేవిత శ్రీ షోడశాక్షరీ విద్యా త్రికూటా కామకోటిక కటాక్ష కింకరీభూత కమలాకోటి సేవిత శిరస్థిత చంద్రనిభా ఫాలస్థేంద్ర ధనుఃప్రభా హృదయస్థా రవిప్రక్ష్యా త్రికోణాంతరదీపికా దాక్షాయణీ దైత్యహంత్రీ దక్షయజ్ఞ వినాశనీ దరాందోళిత దీర్ఘాక్షి దరహాసోజ్వలన్ముఖీ గురుమూర్తిర్గుణనిధి గోమాతా గుహ జన్మభూ దేవేశీ దండనీతిస్థా దహరాకాశరూపిణి ప్రతిపన్ముఖ్యరాకాంత తిథి మండల పూజిత కళాత్మక కళానాథ కావ్యాలాప వినోదిని సచామర రమావాణి సవ్య దక్షిణ సేవిత ఆదిశక్తి రమేయాత్మ పరమా పావనాకృతి అనేక కోటి బ్రహ్మాండ జననీ దివ్య విగ్రహ క్లీంకారీ కేవలా గుహ్య కైవల్యాపదదాయిని త్రిపురాచిగద్వంద్య త్రిమూర్తి స్త్రిదశేశ్వరీ త్ర్యక్షరీ దివ్యగంధాఢ్య సింధూరతిలకాంచిత ఉమా శైలేంద్రతనయ గౌరీ గంధర్వసేవిత విశ్వగర్భా స్వర్ణగర్భా వరదా వాగధీశ్వరీ ధ్యానగమ్యా పరిచ్ఛేద్య జ్ఞానదా జ్ఞాన విగ్రహ సర్వవేదాంత సంవేద్య సత్యానంద స్వరూపిణి లోపాముద్రార్చిత లీలాక్లుప్త బ్రహ్మాండ మండల అదృశ్య దృశ్యరహిత విజ్ఞాత్రి వేద్యవర్ధిత యోగిని యోగదా యోగ్య యోగానందాయుగంధరా ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి స్వరూపిణి సర్వాధారా సుప్రతిష్ఠా సతసద్రూపధారిణి అష్టమూర్తిరజామూర్తి లోకయాత్రా విధాయిని ఏకాకిని భూమరూపా నిర్ద్వైతాద్వైతవర్జిత అన్నదా వసుధా వృద్ధా బ్రహ్మాత్మైకస్వరూపిణి బృహతి బ్రహ్మణి బ్రాహ్మీ బ్రహ్మానందా బలిప్రియా భాషారూపా బృహత్సేనా భావాభావ వివర్జిత సుఖారాధ్యా శుభకరీ శోభనా సులభాగతి రాజరాజేశ్వరీ రాజ్యదా. రాజ్యదాయిని రాజరాజేశ్వరి రాజదాయిని రాజ్యవల్లభ రాజ్యవల్లభ రాజత్కృపా రాజపీఠ రాజకృపా రాజపీఠ రాజపీఠ నివేశిత నిజాశ్రిత రాజపీఠ నివేశిత నిజాశ్రిత రాజ్యలక్ష్మి రాజ్యలక్ష్మి కోశనాథ కోశనాథ చతురంగ బలేశ్వరి చతురంగబలేశ్వరి సామ్రాజ్యదాయిని సామ్రాజ్యదాయిని సత్యసంధ సత్యసంధ సాగర మేఖల సాగరమేఖల దీక్షితా దైత్య శమని దీక్షితా దైత్య శమని సర్వలోక వశంకరి సర్వలోకవశంకరి సర్వార్థదాత్రి సావిత్రి సర్వార్థదాత్రి సావిత్రి సచ్చిదానంద రూపిణి సచ్చిదానంద రూపిణి దేశకాల పరిచ్ఛిన్న దేశకాల పరిచ్ఛిన్న సర్వగా సర్వమోహిని సర్వగా సర్వమోహిని సరస్వతి శాస్త్రమయీ సరస్వతి శాస్త్రమయీ గుహాంబా గుహ్య రూపిణి గుహాంబా గుహ్య రూపిణి సర్వోపాధి వినిర్ముక్త సర్వోపాధి వినిర్ముక్త సదాశివ పతివ్రత సదాశివ పతివ్రత సంప్రదాయేశ్వరీ సాధ్వి సంప్రదాయేశ్వరి సాధ్వి గురుమండల రూపిణి గురుమండల రూపిణి కులోత్తీర్ణాభగారాధ్య కులోత్తీర్ణ భగారాధ్య మాయా మధుమతీ మహీ మాయా మధుమతీ మహీ గణాంబా గుహ్యకారాధ్య గణాంబా గుహ్యకారాధ్య కోమలాంగీ గురుప్రియా కోమలాంగీ గురుప్రియా స్వతంత్రా సర్వతంత్రేషి స్వతంత్ర సర్వతంత్రేషి దక్షిణామూర్తి రూపిణి దక్షిణామూర్తి రూపిణి సనకాది సమారాధ్య సనకాది సమారాధ్య శివజ్ఞాన ప్రదాయిని శివజ్ఞాన ప్రదాయిని చిత్కళానంద కలికా చిత్కళానంద కలికా ప్రేమ రూపా ప్రియంకరీ ప్రేమ రూపా ప్రియంకరి నామ పారాయణ ప్రీత నామ పారాయణ ప్రీత నంది విద్యా నటేశ్వరి నంది విద్యా నటేశ్వరి మిథ్యా జగదధిష్టాన మిథ్యా జగదధిష్టాన ముక్తిదా ముక్తి రూపిణి ముక్తిదా ముక్తి రూపిణి లాస్య ప్రియా లయకరీ లాస్య ప్రియా లయకరి లజ్జా రంభాది వందిత లజ్జా ప్రభాది వందిత భవదా వసుధా వృష్టి భవదా వసుధా వృష్టిః పాపారణ్యదవానలా పాపారణ్యదవానల దౌర్భాగ్యతూల వాతూల దౌర్భాగ్యతూల వాతుల జరాధ్వాంతర విప్రభు జరాధ్వాంతర విప్రభు జరాధ్వాంతర విప్రభా జరాధ్వాంతర విప్రభా భాగ్యాబ్ధి చంద్రికా భాగ్యాబ్ధి చంద్రికా భక్త చిత్త భక్త చిత్త కేకి కేకి ఘనా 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 రోగ పర్వత దంభోళి రోగ పర్వత దంభోళి మృత్యుదారు కుఠారికా మృత్యుదారు కుఠారికా మహేశ్వరి మహాకాళి మహేశ్వరి మహాకాళి మహాగ్రాస మహాశనా మహాగ్రాస మహాశన అపర్ణా చండికా అపర్ణా చండికా చండముండాసుర నిషూదిని చండముండాసుర నిషూదిని క్షరాక్షరాత్మిక క్షరాక్షరాత్మిక సర్వలోకేశి సర్వలోకేశి విశ్వధారిణి విశ్వధారిణి త్రివర్గ దాత్రి సుభగా త్రివర్గదాత్రి సుభగా త్ర్యంబక త్రిగుణాత్మిక త్రయంబకా త్రిగుణాత్మిక స్వర్గాపవర్గదా శుద్ధ స్వర్గాపవర్గదా శుద్ధ జపా పుష్ప నిభాకృతి జపా పుష్ప నిభాకృతి ఓజోవతి ద్యుతిధరా ఓజోవతి ద్యుతిధరా యజ్ఞ రూపా ప్రియవ్రత యజ్ఞ రూపా ప్రియవ్రత దురారాధ్యాతురాధర్ష దురారాధ్యా దురాధర్ష పాటలీ కుసుమ ప్రియా పాటలే కుసుమప్రియా మహతీ మేరు నిలయ మహతి మేరు నిలయ మందార కుసుమ ప్రియా మందార కుసుమ ప్రియా వీరారాధ్యా విరాట్ రూప వీరారాధ్యా విరాట్ రూపా విరజా విశ్వతోముఖీ విరజా విశ్వతోముఖీ ప్రత్యగ్రూపా పరాకాశ ప్రత్యగ్రూపా పరాకాశ ప్రాణదా ప్రాణరూపిణి ప్రాణదా ప్రాణరూపిణి మార్తాండ భైరవారాధ్య మార్తాండ భైరవారాధ్య మంత్రిణ్యస్తరాజ్యధూ మంత్రిణ్యస్య రాజ్యతూ త్రిపురేశీ జగత్సేన త్రిపురేశీ జయసేన నిస్త్రైగుణ్యా పరాపరా నిశ్చైగుణ్యా పరాపరా సత్యజ్ఞానానంద రూపా సత్యజ్ఞానానంద రూపా సామరస్య పరాయణ సామరస్య పరాయణ కపర్దినీ కళామాల కపర్దిని కళామాల కామధుక్కామరూపిణి కామధుక్కామరూపిణి కళానిధి కావ్యకళా కళానిధి కావ్యకళా రసజ్ఞ రససేవధి रसज्ञा रससेवदी पुष्टा पुरातन पूज्य पुष्टा पुरातना पूजा पुष्करा पुष्करेक्षणा पुष्करा पुष्करेक्षणा परं ज्योतिः परं धाम परं ज्योतिः परं धाम परमाणुः परात् परा परमाणुः परात् परा पाशहस्ता पाशहन्त्री पाशहस्ता पाशहन्त्री परमन्त्र विभेदिनी परमन्त्र विभेदिनी मूर्ता मूर्ता नित्यतृपा मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका मुनिमानसहंसिका सत्यव्रता सत्यरूपा सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः वीरमाता वियत्प्रसूः मुकुन्दा मुक्तिनिलया मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी मूलविग्रहरूपिणी भावज्ञा भवरोगघ्नी भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी मन्त्रसारा तलोदरी उदारकीर्ति उदारकीर्ति उद्दाम वैभवा उद्दाम वैभवा वर्णरूपिणी वर्णरूपिणी जन्म मृत्युजरा तप्ता जन्म मृत्युजरा तप्ता जन विश्रान्तिदायिनी जनविश्रान्तिदायिनी सर्वोपनिषत् सर्वोपनिषत् उद्धुष्टा उद्धुष्टा शान्त्यतीत कलात्मिका शान्त्यतीतकलात्मिका गंभीरा गगनान्तस्था गंभीरा गगनान्तस्था गर्विता गानलोलुपा गर्विता गानलोलुपा कल्पनारहिता काष्ठा कल्पनारहिता काष्ठा कान्ता कान्तार्थ विग्रहा कान्ता कान्तार्थविग्रहा कार्यकारण निर्मुक्ता कार्यकारणनिर्मुक्ता कामकेळितरङ्गिता कामकेळितरङ्गिता कनत्कनकताटङ्का कनत्कनकटाटङ्का ताटङ्का लीला विग्रहधारिणी ताटङ्का लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी मुग्धा क्षिप्रप्रसादिनी अन्तर्मुख समाराध्या अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा बहिर्मुख सुदुर्लभा त्रयी त्रिवर्ग निलया त्रयी त्रिवर्गनिलया त्रिष्ठा त्रिपुरमालिनी त्रिष्ठा त्रिपुरमालिनी निरामया निरालम्बा निरामया निरालम्बा स्वात्मा रामा सुधा स्तुतिः स्वात्मा रामा सुधा श्रुतिः संसार पंक निर्मग्न संसार पङ्क निर्मग्न निर्मग्न समुद्धरण पंडिता निर्मग्न समुद्धरण पंडिता यज्ञ प्रिया यज्ञकर्त्री यज्ञप्रिया यज्ञकर्त्री यजमान स्वरूपिणी यजमान स्वरूपिणी धर्माधाराधनाध्यक्षा धर्माधाराधनाध्यक्षा धनधान्य विवर्धिनी धनधान्य विवर्धिनी विप्रप्रिया विप्ररूपा विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी वैष्णवी विष्णुरूपिणी अयो निर्योनि निलया अयो निर्योनिलया कूलस्थाकुलरूपिणी कूटस्थाकुलरूपिणी वीरगोष्ठी प्रिया वीरा वीरगोष्ठी प्रिया वीरा नैष्कर्म्या नादरूपिणी नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विज्ञानकलना कल्या विदग्धा बैन्दवासना विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सामगानप्रिया सौम्या सौम्या सदाशिवकुटुम्बिनी सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी सर्वापद्विनिवारिणी स्वस्था स्वस्था स्वभावमधुरा स्वभावमधुरा धीरा धीरसमर्चिता धीरा धीरसमर्चिता चैतन्यार्घ्यसमाराध्या चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा सदोदिता सदा तुष्टा तरुणादित्यपाटला करुणादित्यपाटला दक्षिणा दक्षिणाराध्या दक्षिणा दक्षिणाराध्या स्मेरमुखाम्बुजा नरस्मेरमुखाम्बुजा कालिने केवलान् अर्घ्य कौलिनी केवलान् अर्घ्या अर्घ्य कैवल्यपददायिनी अर्घ्य कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती स्तोत्रप्रिया स्तुतिमती। శ్రీమతి శృతి సంస్థుత వైభవ సంస్థుత వైభవ మనస్విని మానవతి మనస్విని మానవతి మహేషీ మంగళాకృతి మహేషి మంగళాకృతి విశ్వమాత జగద్ధాత్రి విశ్వమాత జగద్ధాత్రి విశాలాక్షి విరాగిణి విశాలాక్షి విరాగిణి ప్రగల్భా పరమోదారా ప్రగల్భా పరమోదార పరామోదా మనోమయీ పరామోదా మనోమయీ వ్యోమకేశీ విమానస్థ వ్యోమకేశీ విమానస్థ వజ్రిణీ వామకేశ్వరీ వజ్రిణీ వామకేశ్వరి పంచయజ్ఞ ప్రియా పంచయజ్ఞ ప్రియా పంచప్రేత మంచాధిశాయిని పంచప్రేత పంచాదిశాయిని పంచమీ పంచభూతేశీ పంచమీ పంచభూతేశి పంచ సంఖ్యోపచారిణి పంచ సంఖ్యోపచారిణి శాశ్వతి శాశ్వతేశ్వర్య శాశ్వతి శాశ్వతైశ్వర్య శర్మదా శంభుమోహిని శర్మదా శంభుమోహిని ధరాధర సుతాధన్య ధరాధర సుసాధన్య ధర్మిణి ధర్మవర్ధిని ధర్మిణి ధర్మవర్ధిని లోకాతీత గుణాతీత లోకాతీత గుణాతీత సర్వాతీత శమాత్మిక సర్వాతీత శమాత్మిక బంధూక కుసుమ ప్రక్ష్య బంధూక కుసుమ ప్రఖ్య బాలా లీలా వినోదిని బాలా లీలా వినోదిని సుమంగళీ సుఖకరీ సుమంగళి సుకరి సువేషాఢ్యా సువాసిని సువేషాఢ్యా సువాసిని సువాసిన్యర్చన ప్రీత సువాసన్యర్చన ప్రీత శోభనా శుద్ధ మానస శోభనా శుద్ధ మానస బిందు తర్పణ సంతుష్ట బిందు తర్పణ సంతుష్ట పూర్వజా త్రిపురాంబికా పూర్వజా త్రిపురాంబికా దశముద్రా సమారాధ్య సముద్రా సమారాధ్య త్రిపురా శ్రీవశంకరీ త్రిపురా శ్రీవశంకరి. దశముద్ర అన్నాం కదా, అందులో ఒకటి ఈ ముద్ర. దశముద్రా సమారాధ్య దశముద్రా సమారాధ్య త్రిపురా శ్రీవశంకరీ త్రిపురా శ్రీవశంకరి జ్ఞానముద్రా జ్ఞానగమ్య జ్ఞానముద్రా జ్ఞానగమ్య జ్ఞానజ్ఞేయ స్వరూపిణి జ్ఞానజ్ఞేయ స్వరూపిణి యోనిముద్రా త్రిఖండేశి యోనిముద్రా త్రిఖండేశి త్రిగుణాంబా త్రికోణగా త్రిగుణాంబా త్రికోణగా అనఘాద్భుత చారిత్ర అనఘాద్భుత చారిత్ర వాంఛితార్థ ప్రదాయిని వాంఛితార్థ ప్రదాయిని అభ్యాసాతిశయ జ్ఞాత అభ్యాసాతిశయ జ్ఞాత షడధ్వాతీత రూపిణి షడధ్వాతీత రూపిణి అవ్యాజ కరుణామూర్తి అవ్యాజ కరుణామూర్తి అజ్ఞానధ్వాంత దీపికా అజ్ఞానధ్వాంత దీపికా ఆబాల గోప విదిత ఆబాల గోప విదిత సర్వానుల్లంఘ్య శాసన సర్వానుల్లంఘ్య శాసన శ్రీచక్రరాజ నిలయ శ్రీచక్రరాజ నిలయ శ్రీమత్ త్రిపుర సుందరి శ్రీమత్ త్రిపుర సుందరి శ్రీ శివ శ్రీ శివ శివశక్త్యైక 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 రూపిణి శివశక్త్యైక రూపిణి లలితాంబికా లలితాంబికా ఏవం ఏవం శ్రీ లలితాదేవ్యా శ్రీ లలితాదేవ్యా నామ్నాం నామ్నాం సాహస్రకం సహస్రకం జగుః జగుః. ఓం ఇతి ఇతి శ్రీ బ్రహ్మాండ పురాణే శ్రీ బ్రహ్మాండ పురాణే ఉత్తరఖండే ఉత్తరఖండే శ్రీ హయగ్రీవ శ్రీ హయగ్రీవ అగస్త్య అగస్త్య సంవాదే సంవాదే శ్రీ లలిత శ్రీ లలిత రహస్య నామ రహస్య నామ సహస్ర స్తోత్ర సహస్ర స్తోత్ర కథనం కథనం ఇతి నామ సంపూర్ణం. సంపూర్ణం. ఇక కార్యక్రమం పరిసమాప్తికి వేళయింది. అమ్మవారికి పంచహారతులతో మహానీరాజనం సభక్తిగా సమర్పించవలసిందిగా అర్చకవరేణ్యులకు మనవి. అక్షరరూపిణి అక్షరహాసిని అక్షరవాసిని పాలయ మాం. అక్షరరూపిణి అక్షరహాసిని అక్షరవాసిని పాలయ మాం. వేదాది మహిత శాస్త్రాది వినుత వాङ्మయ రూపిణి పాలయ మాం. వేదాది మహిత శాస్త్రాది వినుత వాङ्మయ రూపిణి పాలయ మాం. జ్ఞానస్వరూపిణి జ్ఞానప్రదాయిని జ్ఞాన సరస్వతి పాలయ మాం. ज्ञानसरस्वति पालय मां। ज्ञानस्वरूपिणि ज्ञानप्रदायिनि ज्ञानसरस्वति पालय माम्। अक्षररूपिणि अक्षरहासिनि अक्षरवासिनि पालय माम्। वेदस्वरूपिणि वेदविहारिणि वेदवादिनि पालय मां। वेदस्वरूपिणि वेदविहारिणि वेदवादिनि पालय मां। वेदोपनिषत् वेदान्तसार वेदार्थरूपिणि पालय मां। ज्ञानस्वरूपिणि ज्ञानप्रदायिनि ज्ञानसरस्वति पालय मां। ज्ञानस्वरूपिणि ज्ञानप्रदायिनि ज्ञानसरस्वति पालय माम्। अक्षररूपिणि अक्षरहासिनि अक्षरवासिनि पालय माम्।